우리 엄마랑 이렇게 하는데 엄마가 고개 떨어진다고 무거워 엄마 나는 그래도 머리가 조금 엄마보다 더 큰 것 같은데 엄마는 머리가 하도 조금만 하고 엄마 저기서 한번 봐봐 엄마 뭐라고 해봐 아이 고개 아파 들으네 우리 엄마 고개 아프라 엄마 마틸다 야 마틸다 아이구 웃겨라 엄마 인사 좀 해 여러분 안녕하세요 해봐 엄마 아이고 다 사람들의 사진 보고 아이고 우리 엄마 우리 친구한테 인사 한번만 하고 끝내게 엄마 웃으면서 안녕하세요 해봐 엄마 안녕하세요 고마워요 고마워 해봐 엄마 맨날 걱정해 사랑해요 사랑해요 이 철마가 무겁대요 우리 엄마 아멘